당장 타자 빨리 치려면 어떻게 해야 돼요? 저는 보통 어렸을 때 그 게임을 많이 해가지고 네. 타자가 빨라진 편이라. 아니 저는 독수리 타자라서 아무리 빨리 쳐도 빨리 안. 저 한 200 나올걸요? 한번 해볼래요? 해볼래요. 그래요. 타수 어디 나와요? 아! 어, 300! 336 나왔어요. 얘도 빨라, 얘도 빨라. 이게 일반인이지. 아, 얘도 빠르네. 447. 440. 한번 해볼게요. 우와. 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 948 나와요. 우와. 무슨 일이에요, 이게? 이 정도면 속기사 아니에요? 재밌다. 아니, 또도도도도도도도도도도 이런 소리가 들렸는데 형 그냥 아르르르르르 900m는 진짜 말도 안 돼. 900 약간 이요? 보여줄 걸 이거 잠깐 네. 돌려가지고. 저희 둘이 합친 거보다 빨리. 와. 버리고